ท่านที่บ่เกี่ยวกับพุทธศาสนาเสียเลย แต่ว่าทำอยู่ในอาวาสหรืออาราม หรือบอกง่ายๆ ว่าเฮ็ดในวัดชัดๆ แท้ๆ เลย ซึ่งบ่เป็นบุญเสียเลย แล้วก็ที่บ่เป็นบุญ ทั้งๆ ที่ทำในวัด ทำกับอันหมู่สงฆ์อยู่ในวัด แต่ว่าเจตนาแต่ละอันแต่ละอย่างที่กระทำไป อย่างเช่น สร้างออกเงินกัน ว่าสร้างพญานาค สร้างท้าวเวสสุวรรณ สร้างนาค สร้างครุฑ สร้างเวสสุวรรณ สร้างกุมารทอง สร้างอิหยังที่มันเป็นเกี่ยวกับเดรัจฉานวิชา ไสยศาสตร์ต่างๆ หมู่นี้ อันนี้สิบ่ แม้นสิกระทำในวัดก็ช่าง บ่เกี่ยวกันกับคำว่าพุทธศาสนาเสียเลย เพียงแต่ว่ามันอยู่ในสถานของพุทธศาสนาซื่อ